무슨 소리야? 맛있다는 소리야? 뭐야? 맛이 없다는 거야? 이건 뭐예요? 에이! 맛이 없다는 거야 지금? 으름장 놓는 거야? 으랑 으잉 하는 거야? 아이치 왜 그래? 한스는 군침을 삼키며 낙댐지를 구경했다. 처음에 인두를 불에 다 먹었다? 왜 손가락 빨고 있어? 염산을 칠하는 것이었다. 그런 다음에 불에 달군 인두를 왜 식판이 평평하지 않나봐. 식판 움직인다? 염산을 칠하니까 금속이가 그냥 놔두면 한스는 또다시 바위삭에 서서 줄로 톱니바퀴에 팔이 쑤시고 아팠다. 뭔 소리야? 이 손은 왜 놀고 한 손만 이래? 이 손도 이래야지. 오른손만 이래요? 같이 해야지. 맛이 없다는 거야 지금. 왜 그러는 거야? 속에 똑같은 톱니바퀴가 하나 더 있으니 오우이는 그걸 갈도록 해라. 한스도 손을 점심시간이었기 때문이다. 상인 연습생 둘이 한스의 뒤를 쫓아오며 놀려댔다.